สบายดีเด้อ สบายดีหมดทุกคน น้องสา โทรศัพท์มันบ่เห็น เอาลงก็ได้ โอเค กินข้าวกับหยังมื้อนี้ เมนู สาวหล่าใหญ่ แม่น้องโตโน่ แกงหอย แกงหอย เอาแม่เฒ่ากินได้ไหม น้องสา เอาดักโทรศัพท์ลงดู เออ มันเหลื่อม เออ บ่ใส่ก็ได้นะ มันเห็นอยู่ แล้วปิด เขาไม่ได้เปิดแล้วก็ปิดทันที แม่เฒ่าคือบ่กิน แม่เฒ่าย่านลูกหลานบ่อิ่มบ่แม่เฒ่า กินไว้ กินไว้ กินโลด กินโลด เฮาต้มหมี่กินก็ได้ ข้อยกินอิ่มบ่ได้ หืม กินปิ้งปลานั่นน่ะ แม่เฒ่ากินปิ้งปลาบ่แม่เฒ่า ปลานึ่ง คือกันเหรอ เออ เอากิน กิน เอาบ่วงตักเอา กิน กิน เออ นี่น้องผู้วงก็มา ยำเอากัน สด เราบ่กินบ่ ยับโลด กินโลด กินโลด มันกินนี่ ข้อยต้มหมี่กิน เออ ข้าวโลด เออ ข้าวทั้งเอื้อยใหญ่เจ้าก็ได้ มาพี่ อ้าว แม่เฒ่าแก้วบ่กิน เออ เอา สบายดีน้องผู้วง สบายดี กินข้าวแลงนำกัน แซ่บๆ เออ เอาลงเลยก็ได้ บ่เยื้องก็ได้ มันเหลื่อม เขาเหมือนกินเนาะ ดึงหาเจ้าของ แม่เฒ่าก็กินปิ้งปลาแล้วก็แล้วบ่แม่เฒ่า เขาไม่อยู่ ปิ้งปลานี่สองตัว เออ กินไหม กินบ่เบิดดอก แซ่บเนาะ กิน โดยเอาแม่ แม่ กินต้มมาม่า ต้มหมี่เอา มันฮ้อน อากาศหนาว มันฮ้อนอากาศหนาว เออ ว่าผิด หยอกหยอกเขา สด ว่าคือละทึ่ง ส่วนฮ้อนอากาศหนาว มันฮ้อนอากาศหนาวว่ะ แมว แมวใส่มันจะระวังแมวขาบไปนะ บ่เอา ทีจะถึงมือหามันทอง แซ่บกินหลายคน พ่อแม่พี่น้อง มาอบอุ่น แม่เฒ่าก็ดีใจ สดนี่แม่ แม่เฒ่า ยืดเทิงอยู่บ่แม่เฒ่านะ แม่เฒ่าบ่กิน กิน กินโลด แม่เฒ่าสดโลด จ้ำกับลูกกับหลาน โดนๆ แล้วออกมาเทื่อหนึ่ง กินเอา สดงาม ผักบัวลอย แซ่บบ่ แซ่บบ่ แซ่บ ปลาจูบ จูบแฮง จูบแฮง นั่น เห็นบ่ น้องทงเห็นแล้ว สุดยอด ปั๊บหมาก 10 แล้วบ่ ปั๊บหมาก 10 บ่ถืกใจก็ปั๊บหมาก 20 ปันกันเนอะ ยังหางปัน เออ ไม่ แล้วอีก หลักไม้ไปเท่านี้ จูบให้ได้ไหม จูบแล้วก็ออก ถ้าในมือบ่แลมือเข้ามาอีกอย่าง ใช้มือเท่านี้ นั่งแล้ว จะห้อยอันนี้ได้ขี้กระต่ายไป เอ้ยองค์ทองเอา ท่านไปถ่ายคลิปตัวนี้มาจักเลิกหวานนี่ เขาให้เว้ยนั่นก็ 10 โมงก็ยังเลิกคืนนี้ ไม่ได้ให้เลิกอะไร 10 โมงเลย ค่อยนอนล่ะ เออ โตเร่งขนาดเนาะ มันก็ยากเบิ่งโทรทัศน์นั่น คุณมือเอาเครื่องขึ้นมานอน ค่อย บ้านหมู่บ้านเตาถ่าน บรรยากาศยามแลงๆ กินข้าวนำกันเด้อ พ่อแม่เอฟซีเนาะ ดูจากจังหวัดไหน ทักทายมาสบายดีกับบ่าวจำม่ำทุกๆ คนเนี่ยเด้อ พ่อแม่เอฟซี กินข้าวแลงกับหยัง แซ่บ เห็นน้องๆ พ่อเฒ่าแม่เฒ่ากิน กับบ่าวจำม่ำก็อิ่มละ เช้าละใหญ่เพิ่น จูบหอย อากาศเย็นก็เลยอยากต้มมาม่าเนี่ย บ่ได้แต่จูบ นี่ได้ไหมเนี่ย เห็นหุ่งอยู่บ่พ่อเฒ่า หอยก็กินไม่ได้โหมัน เออ กินแต่ขี้มันก็ย่าก็ย่ำข้าว โอ้ บ่มีแข้ว แม่เฒ่าบ่มีแข้ว หอยผู้ที่แซ่บมันมีไข่ อ๋อ พูด กินหลายคนแซ่บ บ่เป็นหยัง เดี๋ยวหลานกินเกลือ หมดอยู่บ่เฮ้ย บ่ได้ตักแบ่งไว้ให้แม่เฒ่าอยู่บ่ เฮ้ย จอมกินหมกแม่เฒ่า นี่หมกปลาแล้ว โอ้ นะ บ่ได้ บ่ได้ มันหักนะ หมกปลาซิวเอานี่แม่ แม่เฒ่า บ่ มันเอาให้แล้วได้กินไปแบ่งให้ ผักอันนี้ก็เก็บน้อย ๆ ผักนางเลิศ หอมมาแต่ไกลเลยเนาะ กินหลายคนคือว่าแซ่บ กลืนน้ำลาย โอ๊ย บ่าวจำม่ำเข้าไปก่อน คือว่าคักๆ แน่ นั่น เบาเขากินได้เอง โอ้ย จ้ำมันหน่อยหนึ่ง จ้ำมนุษย์สาหร่ายใหญ่ คือว่าแซ่บๆ เห็นกินหลายคน เขาอันนั้นดีกว่า เขายังบ่ พูดสาหร่ายใหญ่ดูเป็นดูด ทางนั้นเด้อ ให้อุ่นตู้เย็นไปนะ เอา เอา ขึ้นมาพี่นะ ขึ้นมาพี่ น่ะ ขึ้นตรงนี้ก็ได้นี่ อดใจไม่ไหว หอมเนาะ โอ้ย ต้ม ต้ม ต้มน้อยแบบ ต้ม จูบยาก มันเจ้า จูบยากนะ อิ่มเนาะ ได้ โอ้ย เย็ดแข็ง เย็ดแข็ง เย็ดขนาดเบง นี่ขนาดเบงเนี่ย ใส่แล้วบวก ข้อยนี้คันมาเป็นเป็นหางขาเขามาเอง ฮอดวันศีลนะบ่ดีเฮีย ไปกับ มื้อหอบ 8 มื้อบ่ เดี๋ยวว่าดับแล้วยัง มื้อตีอีบัดนี้จ้ะ บัดหน้าเพิ่น ผู้หาบ่ได้กิน ผู้กินบ่ได้หา เฒ่าย่านจะลูกตลอดเลยกินเนาะ แซ่บ ขอบใจเด้อแม่เฒ่า พ่อเฒ่า ขอบใจแม่ครัวนำนี่เด้อ ขอบใจหลายๆ เด้อ เฮ็ดให้น้องให้นุ่ง หามากะเทถิ่มน้ำให้เขาก็ ว่าครึ่งคู่แล้วก็กลัว บักหลายหนึ่ง พอแล้ว เฮ้ยอยู่ไส ไปลงหนอง กดน้ำอยู่บ้านเนาะ เฮ้ย ไม่เอาอีหม่องก่อนนะ มา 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 มาพี่ได้ ไม่ได้กินข้าว เป็นมื้อพุ้นสิจ้อยแล้ว มีเยอะเท่าคำมาละ อยู่เฉย ผู้เดียวน้ำงอน เลือดไหม แซ่บเนาะพ่อเฒ่า กินหลายคน โอ้ย แซ่บเลย หลายคนแซ่บ บ่มีแก้วก็กินได้มันรับมันกิน ข้อยสิย่ำมีได้ทีมันรับกินเป็นประการ ข้อยบ่อยากอันคือปิ้งไก่บ่ โอ้ย พูดพ่อเฒ่าก็จิ้มเอา จิ้มเอา จูบบ่ขึ้นเนาะพ่อเฒ่าเนาะ กินแห้งเจ๊ จิ้มเอา กินคำเด้อแขนจึงโดนเห็น พ่อเฒ่าก็แข้วก็บ่อยากมีปานใดได้พ่อเฒ่า จักเหลือจักเล่ม มันนี่แหละ อันนั้นเนาะ นี่ข้าวมันจกนี่เลย เอ้า อิ่มแล้วพ่อเฒ่า โอ้ยังกินหนังเขาเบิด หนังเขาเนี่ย หนังมันยังอยู่ เขานี่คืนไม่ได้ เออ กินหอยไป เขายังแล้วกินแต่หอย เขา กินแต่หอยเลย เขายังอยู่ หอยเขายัง โอ้ น้องธงพยายาม ได้นกบ่ แมว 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 นะ เจ้าหน่อยจึงกิน กินปลา กินปลา ให้มันกิน ปูกันนะ จังหน่อยเด้อ กินอัน เอาปลาน้ำไม่เท้าวนเลย เป็นตีนก็ขึ้นได้ จังหน่อยจึงกินกู ไปซื้อเฮือนอะไรก็ได้นะ 10 พันบ่ เฮ็ดนี้ก็ได้บ่เนาะ ฮะ เพิ่นปิดแล้วมันค่ำนะ ได้แล้ว ปิดแล้วเนาะ กินอันนั้นทา ซื้อ ก็ได้แล้ว ซื้อเฮือนสาวหล่าเด้ ยกเพิ่น ทุก 10 พัน ก็แนงมันมือ ไผ เมื่อไปถามนะ บ่ฮัดปานใดเนาะ ขนาดมือเดียวเนาะ หอยเข้าเบ้านี่บ่ค่อยฮัดบ่แม่เฒ่า บ่ เออ อันนี้มาต้มเลย ขุดตอนเช้า คั่วตอนเช้า จะชื่อโอ๊กเด้อเนาะมัน โอ้ นี่คือหอยงกเนี่ยมันเล่ไปนี่ บ่ โดย ซื้อมานำน้องใช่ปะ ไม่อยู่แต่ทางนอก อยู่ที่ทางนอกบ่ ทางในสะอาดอยู่บ่ ทางในมันเฮากัด บ่มีนี่ เออ โอ้ย สาวน้อยเพิ่นเอาลูก จะมาทางไหน ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้ทุกคนเด้อ พ่อแม่พี่น้องมาฮอดนี่ บ่าวจำม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ FC ทุกท่าน FC ทุกท่านที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่ FC ทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายมาในธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสแคล้วคลาดปลอดภัย โดย ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้ครอบครัวบ่าวจำม่ำเด้อ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ ฝากช่องแม่น้องโตโน่นี่เด้อ พ่อแม่เอฟซีที่น่าฮัก ไปติดตามแม่น้องโตโน่แชนแนลแน่ เพื่อเป็นกำลังใจให้แม่น้องโตโน่ ตอนนี้แมงไม้ก็ออก พูดพ่อเฒ่าก็กอดเอิก หนาว เอา เจอกันคลิปหน้า พ่อแม่พี่น้อง ขอกล่าวคำว่าสบายดี สบายดี